1 lakh ni paimungo mannai kaisa gold coin. Aboni logi logi Rupani kanmungni making charge ni sakao 100% discount. Phiyaba muitu narwkdi o offer tongnai 7 October salmarini simi 24 October salmari jora. Khatungma tei tongthokma bai kupulung wngwi phaithung norokni naitungmung tei paimung. Phiyaba norokni paimung Ma Kunjasri Jewellers ni thani simino wngthung. Swarna Bhavan ni wngwi joto Tripura ni lukurokno Osa mwtai ni bagwi ani khani chibai tai kha kaham yapharo. Swarna Kamal Swarudorbar ni offer chengsajaknai 11 October ni simi 21st October jora. O Osa mwtai ni offer o norok kwbangma podre pod sokat tai discounts rokbo manwi mannai. Joto manwi paithani o norok rangchakni puisa tai 100% kammani yok o tai discount ni making charge o norok uki mannai. Khulumkha, o Osa mwtai ni jorao norok jotoni nok nukhungono kaham kwrwng, tongthok chathok tei chwngsacha wngwi tongthok. Omo hai jora kaham ni jorao Swarna Kamal Jewellers tubui phaikha norokni bagwi kaisa kaham offer. Oro jagao norok manai rangchakni bainao 25% khe khaiklaimung tei mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi. Hwnkhe daily lucky draw khe tongnai kaitham home appliance. Tei oro jagao kwcham rangchakni manwino swlaiwi norok hallmark gwnang kwtal rangchakni manwi mananibo sep mano. O mandano rwgwi norok jotono no borokno ang kha bai khobo. Hwnkhe o Osa mwtaini jora norok jotoni bagwino chwngsacha tei tongthotok wngwi tongthung. Hambai. Hambai. Radhakrishna জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরের নেকলেস জেতার দুর্দান্ত সুযোগ। সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ একবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। নমস্কার। শারদোৎসব উপলক্ষে সকল রাজ্যবাসীকে আমি হার্দিক শারদীয় শুভেচ্ছা ও অভিনন্দন জানাচ্ছি। উৎসব সকল জাতি, ধর্ম, বর্ণ ও সম্প্রদায়ের মানুষকে একাত্ম করে তোলে। ধর্মীয় পরিমণ্ডলের মাধ্যমে গড়ে ওঠে সম্প্রীতি ও সৌভ্রাতৃত্ববোধ। তাই উৎসব আমাদের জীবনের অনুষঙ্গ। শারদোৎসবের দিনগুলোতে প্রতিটি এলাকায় পারস্পরিক সৌহার্দ্য বজায় রাখা, শান্তি শৃঙ্খলা রক্ষা করা এবং নেশার বিরুদ্ধে জনচেতনা সৃষ্টি করা সকল নাগরিকদের দায়িত্ব। বিশেষ করে দুর্গাপূজা আয়োজক বিভিন্ন ক্লাব, সংস্থা ও সংগঠকদের বিশেষ দায়িত্বপূর্ণ ভূমিকা রয়েছে। একজনের আনন্দ যাতে অন্যজনের দুঃখের কারণ না হয়, সেদিকে আমাদের সকলকে দায়িত্বপূর্ণ ভূমিকা পালন করতে হবে। যান দুর্ঘটনা এড়াতে ট্রাফিক বিধি মেনে চলুন। দ্রুতগতিতে ও নেশাগ্রস্ত অবস্থায় যানবাহন চালানো দুর্ঘটনার প্রধান কারণ। তাই দুর্ঘটনা এড়াতে এগুলো পরিহার করা উচিত। উৎসবের দিনগুলোতে রাজ্য প্রশাসন সদা তৎপর রয়েছে। যে কোনো প্রয়োজনে প্রশাসনের সঙ্গে যোগাযোগ করুন। উৎসবের দিনগুলোতে সহায়তা প্রদানের জন্য আরক্ষা প্রশাসন সহ জরুরি পরিষেবার সঙ্গে যুক্ত প্রশাসনের কর্মী বন্ধুরা প্রস্তুত রয়েছেন। সকলের সহযোগিতায় শারদোৎসবের দিনগুলি আনন্দমুখর হয়ে উঠুক। দেবী দশভুজার আশীর্বাদ আমাদের সকলের উপর বর্ষিত হোক। আমি সকল রাজ্যবাসীর সুখ, সমৃদ্ধি ও আনন্দময় জীবন প্রত্যাশা করছি। সকলকে আবারও শুভ শারদীয়ার প্রীতি ও শুভেচ্ছা জানাচ্ছি। নমস্কার। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Sangrong salo swmai tangkha Tripura hasteni kwtal hastepha Indrasena Reddy Nalwa. A salo Raj Bhavan-o bono swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Manjakha hasteni montri okra Doctor Manik Saha no khobwi montri sobhani kubun MLA tei montri rok. Sangrong salo swmai tangkha Tripura High Court ni Justice Sabyasachi Datta Purkayastha tei Biswajit Palit. Borokno swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Samung sitra tangnairokni yago chopropjagwi thwimrajak Krishnakanto kamini khoroksa Tiprasa, mung Sanjit Debbarma. Haino hai Agartala GB sak hamnokni sakao kasawi phaikha tei kaisa kotor koksilsamung. Silpi Bhumik mungwi khoroksa sak hamya hamjwkno expire wngjak thwi rwmani koktwma. Patimungni yagulo nukhungni bororok khorang tisamani bai thwi rwmani mwthagwi rwkha Agartala GB sak hamnokni nurse rok. Bike tei khungsa scooty ni bisingo nahanalai thutai naimani bai thwimrajak khoroknwi sikla. Patimungni yagulo rohorjakha borokno Agartala GB sak hamnogo. Patimung sangrong sal diporo Kashipurni Janpur amchaio. Retired police constable ni nokni 50,000 cash rang tei kaibrwi bori rangchak khogwi twlangkha sikok. Abo hai kheno khogwi twlangkha kaibrwi mobile phone tei nok bisingo tongmani dal bidal manwi khwnwi rok. Tabuk koktwma sukrubwi. Sangrong salo swmai tangkha Tripura hasteni kwtal hastepha Indrasena Reddy Nalwa. A salo Raj Bhavan-o bono swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Manjakha hasteni montri okra Doctor Manik Saha no khobwi montri sobhani kubun MLA tei montri rok. I, I, Indrasena Reddy Nallu, do swear in the name of God that I will faithfully discharge the functions of the Governor of Tripura and will to the best of my ability preserve, protect and defend the Constitution and the law, and that I will devote myself to the service and well-being of the people of Tripura. Srang salo hasteo phai sokphaimani yagulo sangrong salo Tripura hasteni philnwichi hastepha wngwi swmai tangkha Indrasena Reddy Nalwa. A salo Raj Bhavan-o bono swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Satyadeo Narayan Arya ni achukthaio Tripura hasteni hastepha swnamjakmani bono. Indrasena Reddy Nalwa Telangana hasteni senior leader tongmani. Hastepha Indrasena Reddy Nalwa swmai tangmani pandao manjakha hasteni montri okra Doctor Manik Saha, montri Bikash Debbarma, montri Sushanta Chowdhury, montri Pranajit Singha Roy, montri Santanu Chakma, montri Tinku Roy, AMC ni mayor Deepak Majumdar, BJP ni haste achukphang Rajiv Bhattacharjee, haste tangphangjwk Papia Dotto, CPIM ni haste tangphang Jitendra Chaudhary tei MLA Swapna Debbarma a kosong. Friends, I wish to thank the President of India, His Excellency, responding, reposing the responsibility of Tripura Governor, and I will see my best for the development of Tripura, and I want to bring the transparency, empowerment and accountability. With this, with the local government, Chief Minister Manik Saha, with him, with his cooperation, I will see my best the development of Tripura and Tripura people. I will meet you again for interaction and press conference. Today I want to tell the same thing. Thank you. Reposing the responsibility of Tripura Governor, and I will see my best for the development of Tripura, and I want to bring the transparency, empowerment and accountability. With this, with the local government, Chief Minister Manik Saha, with him, with his cooperation, I will see my best the development of Tripura and Tripura people. I will meet you again for interaction and press conference. Today I want to tell the same thing. Thank you. Retire wngmani yagulo Patna ni sak sakni tongthai nogo kiphilwi thangkha swkangni hastepha Satyadev Narayan Arya. Tripura hasteni silai swkangbo Haryana hasteni hastepha wngwi phaijak hasteni kwcham hastepha Satyadev Narayan Arya. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Sangrong salo swmai tangkha Tripura High Court ni Justice Sabyasachi Datta Purkayastha tei Biswajit Palit. Borokno swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Sangrong salo kaisa pandani bisingtwi swmai tangkha Tripura High Court ni Justice Sabyasachi Datta Purkayastha tei Biswajit Palit. A salo Tripura High Court ni court nong 2 khotolo luajijak pandao borokno swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Tripura High Court ni Justice wngwi Sabyasachi Datta Purkayastha tei Additional Justice wngwi swmai tangkha Biswajit Palit. Swmai tangmani pandao manjakha High Court ni Justice Arindam Lord, Justice T Amarnath Gaur, Advocate General Siddharth Shankar Deb no khobwi kubun kerong kwrwngrok. I, Sri Sabyasachi Datta Purkayastha, having been appointed Judge of the High Court of Tripura, do swear in the name of God that I will bear true faith and allegiance to the Constitution of India as by law established. That I will bear true faith and allegiance to the Constitution of India as by law established. That I will uphold the sovereignty and integrity of India. That I will uphold the sovereignty and integrity of India. That I will duly and faithfully and to the best of my ability, knowledge and judgment. That I will duly and faithfully and to the best of my ability, knowledge and judgment. Perform the duties of my office without fear or favor, affection or ill will. Perform the duties of my office without fear or favor, affection or ill will. And that I will uphold the Constitution and the laws. And that I will uphold the Constitution and the laws. Aboni slai swkang Sabyasachi Datta Purkayastha Tripura hasteni Judicial Academy ni Director tongmani. Abo hai kheno Biswajit Palit Law Secretary ni samung khlaiwi tongmani. Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Samung sitra tangnairokni yago chopropjagwi thwimrajak Krishnakanto kamini khoroksa Tiprasa, mung Sanjit Debbarma. Patimungni yagulo puila bono Kherengbar Hospital, aboni yagulo rohorjakha Agartala GB sakhamnogo. Patimung srang sal horo Radhapur thanani Katong Bazar amchaio. Osa mwtai pandal ganao festoon thepamani patimungno kitingwi kisaswk bororok bai kok banglaimani Krishna Kanto kamini Sanjit Debbarma. O patimungno kitingwino srang sal horo khorokdok khoroksni samung sitra tangnairok Sanjit Debbarmani nogo thangwi bono butok khlaimani koktwma. Chirik mokorok khwnawi kamini lukurok swkangwi phaimani yagulo khalai thangbaikha samung sitra khlainairok. Patimungni yagulo puila bono Khumulwngni Kherengbar Hospitalo twlangwi thangkha kamini lukurok. Phiyaba bini sak belai hamyani bagwi paithago rohorjakha Agartala GB sakhamnogo. Butok khlaimani logi logi manwi kubuk bai tankha bono samung sitra tangnairok. Aboni bagwi nangkha bini bwsago kaibrwichi silai. ঘটনাটা কি হয়েছে? আমার সব ছাত্রীরে সব 12 জন মিলাইয়া মারছে, দাও আর দাও দিয়া আর দিয়া। তাও হাত কাটছে, আর এই জায়গা সব, এই জায়গা সব কাটছে। কি কারণে মারছে? জানি না। কয়জন মিলে মারছে? 10-12 জন। মানে যখন মারছে, তখন আপনার স্বামী কোন জায়গাতে আসলো? বাড়িতে না? বাড়ি থেকে রাস্তায় আসছে। মানে কি কারণে মারছে এটা জানেননি? মানে তার সাথে কোনো শত্রুতামি আসলো বা? আর আপনার বাড়ি কোন জায়গায়? আমরা কাটুং বাজারে একটা পূজা বিসর্জন করেছিলাম। এরপরে তারা সুধীর, এরপরে আর ডাক নাম আরেকজন হলো তনু, তারা আইসা আমারে হঠাৎ করে চাকু আর দাও দিয়া কাটছে আর কি। এই ঝগড়াটা কি নিয়ে হয়েছিল? মানে ঝগড়া হঠাৎ করে কি, এরকম আক্রমণ? ঝগড়া মানে ঝগড়া কিছুই নাই ঝগড়া। তারা গাড়ি দিয়ে এসে নামছে, বাস কাটছে, এরপরে সবাই তারা বাইকে গেছে গা। কতজন ছিল তারা? তারা প্রায় ছয় সাতজন হইব। এর মধ্যে কারোরে চিনেননি আপনি? হ্যাঁ, হ্যাঁ। পুলিশে জানাইছেন বিষয়টা? পুলিশ তো স্যার, আমি তো কালকে মোটামুটি বেহুশ হয়ে আসলাম, এখানে আইয়াই হয়েছে। কি দিয়ে আঘাত করছে আপনার? তারা একটা পুখিরি আর দাও, অনেক কিছু তার কাছেই আছে। দার একটা জিনিস আছে, দাওর মতন আর কি, অনেকটা আছে। পরে হাসপাতালে কে আনছে? হাসপাতালে খুমুলুঙে গেছি, এরপরে তারা রেফার দিচ্ছে জিবিতে আর কি। ঘটনাটা কোন জায়গাতে হয়েছিল? ঘটনা কাটুং বাজার। এখন তো এলাকার বিধায়ক আপনারা দেখতে পাইছে, উনি মানে কি আশ্বাস পাইছেন ওনার কাছ থেকে? স্যার আশ্বাস দিছে যে যারা আমারে তারা যে আক্রমণ করছে, হেরা যে শাস্তি, সুস্থ তদন্ত এবং শাস্তি চাই আর কি স্যার। বিধায়কের কাছ থেকে কোনো ধরনের সহযোগিতা বা আর্থিক সহযোগিতা পাইছে? ও স্যার, কি ওষুধ টষুধের ব্যবস্থা করে গেছে। নামটা কি আপনার? সঞ্জীব দেববর্মা। বয়স কত? বয়স 30। বাড়ি? বাড়ি কৃষ্ণকান্ত পাড়া। কিসের দোকান আপনার? হ্যাঁ? দোকান কিসের? দোকান নাই স্যার আমার। আমার বাবা আগে দোকান দিত, এমনি কি করেন? আমি এমনি বাড়িতেই কৃষি কাজই করি। এরপরে এই ঘটনার পেছনে কি কোনো রাজনৈতিক মানে বিষয় আছে? না। কি মনে হয়? Patimungni koktwma mankheno Agartala GB sakhamnogo thangwi sogwikha amchaini MLA Ratan Chakraborty. Samung sitra tangnairokni sakao kerongni lamatwi kwrak saktharmung naharjaknani sanmung tisakha amchaini MLA Ratan Chakraborty. সামান্য একটা ব্যাপার, পূজা মণ্ডপের বাইরে রাস্তার সঙ্গে একটা ফ্লেক্স লাগানো নিয়ে, সেই ফ্লেক্সে আমাদের লোকাল নেতৃত্ব এবং আমার ছবিসহ কিছু নেশা বিরোধী স্লোগান, বিভিন্ন ধরনের স্লোগান যেগুলো সামাজিকভাবে আমাদের প্রয়োজন, সেগুলো দেওয়া হয়েছে। তারপরে এই সামান্য ঘটনাকে কেন্দ্র করে কিছু তর্ক বিতর্কর পরে হঠাৎ এরা গাড়ির মধ্যেই অস্ত্রশস্ত্র নিয়ে আসে, চাকু, নেপালি কুকরি নিয়ে মানে বেপরোয়াভাবে তাকে আঘাত করেছে, হাড় থেকে মাংস আলাদা হয়ে গেছে, 40টা সিলি লেগেছে। এই নৃশংস আক্রমণের আমি তীব্র নিন্দা করি। হিংসা দিয়ে কখনো কিছু জয় করা যায় না, আর সাম্প্রদায়িকতা দিয়েও কিছু জয় করা যায় না। মনুষ্যত্বটাই বড় কথা। আমরা চাই রাজ্যের, দেশের সর্ব অংশের মানুষের উন্নতি হোক, প্রগতি হোক, শিক্ষায়, স্বাস্থ্যে, অর্থনীতিতে সমস্ত দিকে এগিয়ে যাক। সেই সমস্ত না করে যারা এসব নোংরামি করে, তাদের অস্তিত্ব বেশি দিন থাকে না। এটা অতীতেও প্রমাণ হয়েছে। এগুলো যারা করছেন, আমি তাদের নেতৃত্বের কাছে আহ্বান জানাবো, এদের দল বিরোধী কাজের জন্য তাদেরকে দল থেকে বের করে দেওয়া উচিত। এই জন্য এদের দুর্নাম হচ্ছে। আমি আরক্ষা দপ্তরকেও বলেছি, আইন আইনের পথে যাতে চলে, কোনো রকমভাবে যাতে প্রভাবিত না হয়ে দোষীদের শাস্তির ব্যবস্থা করে এবং অবিলম্বে তাকে গ্রেপ্তার করে। এবং আমি এটার তীব্র নিন্দা করি। নাম দেওয়া হয়েছে, নাম দাম দিয়ে এফআইআর করা হয়েছে এবং সেই মোতাবেক আশা করি আরক্ষা দপ্তর ব্যবস্থা নেবে। Patimungni jorao bono chopropnai kisaswk bororokno siniwi marwkha Sanjit Debbarma. Borokni mungwi Radhapur thanao FIR khlaijakmani koktwma. Bureau Report, Chini Khorang. Haino hai Agartala GB sakhamnokni sakao kasawi phaikha tei kaisa kotor koksilchamung. Shilpi Bhumik mungwi khoroksa sak hamya hamjwkno expire wngjak thwi rwmani koktwma. Patimungni yagulo nukhungni bororok khorang tisamani bai thwi rwmani mwthagwi rwkha Agartala GB sakhamnokni nurse rok. Khoroksa patient ni injection no tei khoroksa patient no rwmani koksilchamungni yagulo tabuk khe sak hamyarokno jora laijak thwi hamya eba expire wngjak thwi rwmani koksilchamung kasawi phaikha Agartala GB sakhamnokni blood bank tei hospital ni kisaswk adongrokni sakao. Expire wngjak thwi rwmani mokolo kwlaimani yagulo nukhungni bororok khorang tisamani bai thwi rwmani mwthagwi rwkha Agartala GB sakhamnokni nurse rok. Phiyaba expire wngjak thwi rwmani gosinani nailiya blood bank ni adongrok. Abo hai kheno patimungno twiwi mungsa kok sanani nailiya Agartala GB sakhamnokni naikol adongrok. তো ব্লাড লাগানোর পরে ব্লাড এখন মানে আরেকজনে দেখছে যে ব্লাডটা মানে এক্সপায়ার ডেট মানে ওভার হয়ে গেছে। তো তাই নিয়ে ইয়ে জানাইছে, জানাইছে তো সঙ্গে সঙ্গে খুলে নিছে। এখন নতুন করে যদি ব্লাড দেয়, বাইরে কি হিসাবে আমি জানি না। ব্লাড কি ওনার শরীরে, শরীরে গেছিল ব্লাডটা? হ্যাঁ, গেছে। তো এটা কি মানে কার গাফিলতির কারণে হয়েছে? এটা কি ডক্টর না ইয়ে? ডক্টর বলতে এখন তো ব্লাড ব্যাংকের থেকে দিছে, এটা তো তারাই দেখা দিব এক্সপায়ার ডেটটা না, এটা তো ব্লাড ব্যাংকেই দেখা দিব যে এটা এক্সপায়ার আছে কি নাই। এখন তারা এখানে চেক করছে না না করছে, এটা আমি কইতে পারি না। তবে ব্লাড ব্যাংকের থেকে এক্সপায়ার ডেট ছাড়াই তারা দিছে, এটা এক্সপায়ার ডেট ছাড়া। তো এখন তো রুগীর অবস্থা কিরকম আছে? রুগীর অবস্থা তো এমনি ভালোই না, তা এখন এক্সপায়ার ডেট ছাড়াও ব্লাড দিছে, এখন বাকিটা কি হয় বলতে পারি না। কি মনে হইতেছে, একটা এত বড় একটা হসপিটাল, এই হসপিটালে এরকম ভাবে উল্টা ব্লাড দেওয়াটা, আপনি একজন চিকিৎসা নিতে আসা, আপনার কি মনে হইতেছে? এটা তো গাফিলতি তারা করে, এটা এখন না, আমরা সবসময় দেখা যায় যে জিবিতে এরকম রুগী নিয়ে আইলে গাফিলতি করে, তারপরে অনেকে অনেক রকম ভুগে। আমরা কোনোদিন এরকম ফেস করছি না, এখন আইছি, এখন আমরা বুঝতে পারছি, আমরাও এটা ফেস করতেছি। এখন আমরাও সেম মানে ইয়েটা ফেস করতেছি যে এরকম কিছু হইতে পারে। Patimungno kitingwi sangrong salo Agartala GB sakhamno kitingwi nukjakha uanamung tei kwmangmung. Patimungno twiwi tabukbo mungsa phirokmung riyakho blood bank tei Agartala GB sakhamnokni kuchuk ojamarok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Bike tei khungsa scooty ni bisingo nahalalai thutai laimani bai thwi manajak khoroknwi sikla. Patimungni yagulo rohorjakha borokno Agartala GB sakhamnogo. Patimung sangrong sal diporo Kashipurni Janpur amchaio. Osa mwtai ter paimani yagulo bo payakho lukurokni bisingo osa mwtaini tongthokma. Aboni bagwino choya kaisani yagulo kaisa lahar patimung. Sangrong sal diporo Kashipurni Janpur amchaio bike tei khungsa scooty ni bisingo nahalalai thutai laimani bai thwi manajak khoroknwi sikla. Patimungni yagulo borokno Agartala GB sakhamnogo twlangwi thangkha fire service ni adongrok. Sago dukhu manairokni mung Surab Bhumik tei Sopon Debnath. আছে, কাশীপুরের কাছে একটা অ্যাক্সিডেন্ট হয়েছে বাইকে, চাঁদপুরে। ওইখানে দুজন ইনজুরি হয়েছে। তাড়াতাড়ি আমরা বেরিয়ে তারা যে চাঁদপুরের থেকে আমরা রেস্কিউ করে জিবি হসপিটালে পৌঁছাই। কিসের সাথে অ্যাক্সিডেন্ট হয়েছে স্যার? দুটোটা স্কুটি আর একটা বাইক। কয়জন টোটাল আহত হয়েছে? দুইজন। তাদের নাম কি? একজনের নাম হচ্ছে সৌরভ ভৌমিক, আর আরেকজনের নাম কি? স্বপন দেবনাথ। স্বপন দেবনাথ। তারা এখন কেমন অবস্থা আছে? একজনের তো একটু সিরিয়াসই, আরেকজনের একটু পাওটা ব্যথা ট্যাথা পাইছে। আপনারা কোন ফায়ার স্টেশনের? আমি রানীবাজার ফায়ার স্টেশন। স্যারের নাম? আমার নাম পীযূষ সাহা। এখন কোন হাসপাতালে নিয়ে আইছেন? জিবি হাসপাতাল। Thank you, sir. Sago dukhu manai khoroknwini bisingo khoroksani sak belai hamya hwnwi sakha fire service ni adongrok. Patimungni koktwma mankheno Agartala GB sakhamnogo thangwi sogwikha borokni nokni bororok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Retired police constable ni nokni 50,000 cash rang tei kaibrwi bori rangchak khogwi talangkha sikok. Abo hai kheno khogwi talangkha kaibrwi mobile phone tei nok bisingo tongmani dal bidal manwi khwnwirok. Patimung srangsal horo Bishalgarh thanani Gokul Nagar Tower Para amchaio. Osa mwtaini bagwi Rajakhor Agulio phaijak tongmani Gokul Nagar Tower Para amchaini retired police constable Gopal Laskar tei bini bihik. Aboni bagwi salbrwi romwi bukcha tongmani borokni nok. O sepno naharwi srangsal horo nokni doga swbaiwi nok bisingo hapkha sikokrokni bodol. Talangwi thangkha 50,000 cash rang tei kaibrwi bori rangchak. Abo hai kheno khogwi talangkha kaibrwi mobile phone tei nok bisingo tongmani dal bidal manwi khwnwirok. Sangrong salphungo nogo kiphilwi thangmani yagulo nugwi mankha sikok hapjakmani mangpili. Sikok hapmani koktwma mankheno amchaio thangwi sogwikha Bishalgarh thanani police. তো আমি আমার ওয়াইফের চিকিৎসা নিয়ে গেছিলাম ডাক্তার দেখাইতে। কোন জায়গা থেকে ছিলেন? গেছিলাম আগরতলা রাধানগর। ওইখানে কি থাকতেন না? হ্যাঁ, হ্যাঁ, এখানে আমার একটা ইয়ে আছে, বাড়ি আছে। হ্যাঁ, তো বাড়িতে, হ্যাঁ, এরপরে কি হয়েছে? এরপরে ওইখানে চিকিৎসা টিকিৎসা কইরাম। গতকালকে যখন আইছি 2:30টার দিকে, তখন আইয়া দেখি গেটের তালাটা ঠিকই আছে, আইয়া ঘরের তালা, ইয়া গ্রিলের তালাটা ভাঙা, ভাঙিয়া ভিতরে ঢুকিয়া দেখি যে সব ভাঙিয়া একদম চুরমার করে যা আছে সব লইয়া গেছে। কি কি জিনিস নিছে? নিছে আপনার 4 ভরি স্বর্ণ, 15 ভরি রূপা আর 50,000 টাকা ক্যাশ আছিল, লইয়া গেছে। আর এখনো তো খুঁজিয়া টুজিয়া পাই না, এখন তো খুঁজি না। এখনো তো এটি তো সব পুড়ে রইছে, এখনো তো খুঁজাখুঁজি হইতেছে। আরো তো নি কিতা কিতা নাই, মোবাইল নিছে তিনটা, টাচ মোবাইল। তো এই চুরি বিষয়ে আপনি কবে টের পাইছেন? ওই তো কালকে আইয়া দেখি আমি। গতকালকে বাড়িতে আইছেন? হ্যাঁ, গতকালকে বাড়িতে। আপনি আগরতলা কতদিন আছিলেন? আগরতলা আছিলাম তো পূজার আগে গেছি গিয়া, কারণ ওইখানে আমার একটা বাড়ি আছে। আচ্ছা। ভাবলাম যে চিকিৎসা করে পূজাটা শেষ করে এরপরে লক্ষ্মী পূজার আগে আইব। মাঝখান দিয়ে আমি আইয়া গেছি একবার, এরপরে আবার গেছি, এরপরে ওই গতকালকে যখন আইছি তখনই দেখলাম এই গেটের তালা ঠিকই আছে, কিন্তু ঘরের গ্রিলের তালা ভাঙা এবং গোদরেজ, আলমারি, শোকেস মুকেস যা আছে সব ভেঙে যায়। তো এই বিষয়ে, চুরির বিষয়টা কি থানাটা জানাইছেন? থানারে তো জানাইছি আমি। তো পুলিশ কি আইছিল? কালকে আইছিল। এই জায়গার নাম কি? যেহেতু রাস্তার মাথা গোকুলনগর। আপনার নামটা কি? আমার নাম গোপাল লস্কর। Koksilsamung manmani yagulo sikokrokno romnani bagwi habao ongkhorkha police. Phiyaba tabuksak jora khoroksa sikokno phano romani koktwma kwrwi. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Phainai Osa mwtai terni o hapharo lukurokni muchungmano teibo mwchangkukmani khlaiwi tisanani naharmungo. Haino hai rangchakni dal bidal hamkukmani offer tubui phai sokphai phirkha Ma Kunjasri Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat tei 1 lakh ni paimungo mannai kaisa gold coin. Aboni logi logi Rupani kanmungni making charge ni sakao 100% discount. Phiyaba muitu narwkdi o offer tongnai 7 October salmari ni simi 24 October salmari jora. Khatungma tei tongthokma bai kupulung wngwi phaithung norokni naitungmung tei paimung. Phiyaba norokni paimung Ma Kunjasri Jewellers ni thani simi wngthung. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গয়নাতে 15% ও গৃহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ একবিংশতি বার্ষিকী শারদিয়া স্বর্ণ সম্ভার 2023। সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। প্রতিটি কেনাকাটায় নিশ্চিত স্বর্ণমুদ্রা, 20 গ্রাম ও তার ঊর্ধ্বে সোনার গয়নার কেনাকাটায়। তার নিচে প্রতি কেনাকাটাতেও থাকছে আকর্ষণীয় উপহার। 200 টাকার ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গৃহরত্নের এমআরপির ওপরে। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্র পাঁচটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গৃহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদিয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7000 টাকা। কি? মাত্র 7000 টাকা? মাত্র 7000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Sangrong salo swmai tangkha Tripura hasteni kwtal hastepha Indra Sena Reddy Nalu. A salo Raj Bhavan-o bono swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Manjakha hasteni montri okra Doctor Manik Saha no khobwi montri sobhani kubun MLA tei montri rok. Sangrong salo swmai tangkha Tripura High Court ni Justice Sabyasachi Dutta Purkayastha tei Biswajit Palit. Borokno swmai tang rwkha Tripura High Court ni Chief Justice Aparesh Kumar. Samung sitra tangnairokni yago chopropjagwi thwimrajak Krishnakanto kamini khoroksa Tiprasa, mung Sanjit Debbarma. Haino hai Agartala GB sakhamnokni sakao kasawi phaikha tei kaisa kotor koksilsamung. Silpi Bhumik mungwi khoroksa sak hamya hamjwkno expire wngjak thwi rwmani koktwma. Patimungni yagulo nukhungni bororok khorang tisamani bai thwi rwmani mwthagwi rwkha Agartala GB sakhamnokni nurse rok. bike tei khungsa scooty ni bisingo naharlalai thutai naimani bai thwi manajak khoroknwi sikla. Patimung ni yagulo rohorjakha borokno Agartala GB sakhamnogo. Patimung sangrong sal diporo Kashipurni Chanpur amchaio. Retired police constable ni nokni 50,000 cash rang tei kaibrwi bori rangchak khogwi talangkha sikok. Abo hai kheno khogwi talangkha kaibrwi mobile phone tei nok bisingo tongmani dal bidal manwi khwnwirok. Tabuk koktwma sukrubwi. Amchaini MLA Kalyani Royni saktharmung bai abono puila Teliamura bwkhakste amchaio taklai bisini simi khlaijaknani thangwi tongo carnival. Phasal sanja jorao khlaijaknai o carnival panda. যাইবেন না কেন? Teliamura hangkhorni bebagwi Kaichuku Club ni osa mwtai o carnival pandao manjaknai. Aboni bagwi paijak joto beremni luajimung. Sangrong salo carnival pandani paithak luajimung chaitugwi nainani bagwi panda khlaijakmani thai beraiwi naikha amchaini MLA Kalyani Roy. আমিও তো লাইভ করতে পারি। তুই অনেক কয়েকটা ফুটেজ লে। হ্যাঁ, দেখছি। আমি তো বাইরে না করছি, আমি টাকা লাগতো না। তেলিয়ামুড়ায় প্রথমবারের মতো মায়ের গমনকে আমরা একটা ঐতিহাসিক রূপ দিতে যাচ্ছি। একটা শোভাযাত্রা অর্থাৎ কার্নিভালের মাধ্যমে আমরা এটা করছি। তাতে তেলিয়ামুড়ার 10টি বনেদি ক্লাব অংশগ্রহণ করছে। তারা বিভিন্ন থিম নিয়ে এই শোভাযাত্রায় অংশগ্রহণ করবে। এটা আমরা তেলিয়ামুড়া বিধায়ক এবং মণ্ডলের উদ্যোগে এটা হচ্ছে এবং প্রশাসন এখন সরাসরিভাবে যুক্ত হয়ে আমাদের এই কাজটিতে সহায়তা করছেন। আমাদের এসডিএম সাহেব এবং আমাদের থানার OC, SDPO, OC, DSP Subrata চক্রবর্তী, আমাদের এসডিপিও প্রসন্নাথ ত্রিপুরা, আমাদের এসডিএম অভিজিৎ চক্রবর্তী, সমস্ত ডিএমরা, বিশেষ করে অমিত রায়চৌধুরী, এরা প্রত্যেকেই এত সুন্দরভাবে, অল্প দিনের সিদ্ধান্ত হলেও তারা সবাই মিলে এটাকে সাকসেসফুল করার জন্য কাজটা করছেন। খুব ভালো একটা উদ্যোগ। আমরা যদিও খুব কম সময় নিয়ে হাতে নিয়ে নেমেছি, আমরা আশা করছি এই কার্নিভাল তেলিয়ামুড়ায় যেটা প্রথমবারের মতো হচ্ছে, এটা আপনাদের সকলের সানুরাগ উপস্থিতিতে সেটা সাকসেসফুল হবে। এবং টাউন হল প্রাঙ্গণ সন্ধ্যা 6 ঘটিকায় 27শে অক্টোবর, 27শে অক্টোবর সন্ধ্যা 6 ঘটিকা থেকে এই কার্নিভালের যাত্রা শুরু হবে। এবং আমি আপনাদের মাধ্যমে তেলিয়ামুড়া মহকুমার সমস্ত মানুষ এবং সমগ্র রাজ্যবাসীকে আমন্ত্রণ করছি, আমাদের এই কার্নিভালে মায়ের গমন যাত্রায় আপনারা সবাই অংশগ্রহণ করুন। টাউন হল প্রাঙ্গণ থেকে এই শোভাযাত্রা পুরো শহর পরিক্রমা করে দশমীঘাট মাঠে এসে সেখানে তার সমাপ্তি ঘটবে। তারপর প্রতিমা নিরঞ্জন হবে। প্রশাসন তৈরি, আমরা তৈরি, মায়ের শোভাযাত্রাকে, মায়ের গমনকে আমরা একটা ঐতিহাসিক রূপ দেব। হ্যাঁ, শুনলাম তো। এটা কিতা? এটা ঘটনা কিতা? কমপ্লেন দিছে নি? Complain, complain. Teliamurani simi Hiranmoini kokthum, Chini Khorang. Sangrong salo Agartala Town Hall nogo khlaijakha Tripura Rajya Samajik Porishod-ni Chakma General Assembly panda. Pandao manjakha Tripura Rajya Samajik Porishod-ni tangphang Debjon Chakmano khobwi kubun ojomarok. Chakma General Assembly panda paimani yagulo Agartala Town Hall nogo khlaijakha kaisa kokthum panda. Chakma General Assembly pandao tamo tamo uansukmung naharjakha, abono twiwi sawi khwna rwkha Tripura Rajya Samajik Porishod-ni kuchuk ojomarok. সবাইকে। আমি মূলত আন্দারসোড়া চাকমা সামাজিক পঞ্চায়েতের একজন সভাপতি। আমাদের গ্রামের পঞ্চায়েতে যা যে খ্রিস্টান ধর্ম আর বুদ্ধ ধর্ম নিয়ে একটা কথা বর্তমানে পরিচালনা হইতেছে। তাতে আমাদের আজকে ত্রিপুরা রাজ্যে আমরা বিশেষভাবে চারটি ধর্ম প্রচলন হইতেছে, হিন্দু, মুসলিম, বুদ্ধিস্ট, খ্রিস্টান। তাতে আমাদের আজকে হিন্দু, মুসলিম, খ্রিস্টান, বুদ্ধ, তাদের কোনো ভেদাভেদ নাই। যারা নাকি আজকে আমাদের সমাজের, চাকমা সমাজের দুই পরিবার খ্রিস্টান হয়ে গেছে, তাতে আমরা এর আগে কোনোদিন আপত্তি করিনি, কিন্তু 1 বছর বা 1.5 বছর এরকম তারা খ্রিস্টান ধর্ম পালন করেছিল, তাতেও আমাদের কোনো আপত্তি নেই। পরে আমরা দেখে দেখে বুঝতে পারতেছি, তারা গ্রামের মধ্যে মানে নানা ধরনের বাদ্যযন্ত্র, গান, কোনো সময় কান্না, এরকমভাবে গান করে, তাও আমরা কোনো আপত্তি করিনি। তবে আমরা কখন আপত্তি করার বাধ্য হয়েছি, আমরা আন্ডারসরা স্কুলের দুইজন ছাত্রী, একজন ক্লাস 10-এ পড়ে আর একজন, 7, একজন ক্লাস 7-এ পড়ে। ওই দুজন ছাত্রী মোটামুটি স্কুলে, দুইজন ছাত্রীর মধ্যে একজন ছাত্রী নিগা চাকমা, তারা প্রায় সময় বেহুশ হইয়া পড়েন। মানে তারা যে সময় বেহুশ হয়, তাদের কোনো হুঁশ নাই, মানে পুরো মাটিতে পড়িয়া যায়। তখন থেকে আমরা বুঝতে পারি যে, জিজ্ঞাসা করে আমরা গার্জিয়ান পক্ষ হইতে, এসএমসি পক্ষ আর শিক্ষক পক্ষ এটাই জানতে পারি, তারার এই যে মূর্ছিত হওয়ার কারণটা আমরা যে কখন থেকে হয়েছে, তারা যে উত্তরে বলেছেন, তারা যখন ওই যে আন্ডারসরাতে একজন পূর্ণ কুমার চাকমা তাদের বাড়িতে একটা সাধারণ ছোটোখাটো গির্জাঘর বানিয়েছিল, এই সময় এই মেয়েটিকে তাদের মেয়ের সহিত মানে যে সময় ঘুরতে নেওয়া হয়, তারা ওই গির্জাঘরে তারা বসিয়ে কিছু একটা তার যিশুর মানে স্মরণ করতে আপত্তি করে। আপত্তি করতে গিয়ে তখন তারা বুঝতে পারে যে তাদের হাত পাও সম্পূর্ণ অবশ হইয়া যায়। তখন এখান থেকে উঠতে গেলে কিছু উঠতে পারে না তারা। তাই তারা কি করে, একটা এখানে গির্জাঘরের মধ্যে একটা গ্লাসের মধ্যে জল রাখে তারা। ওই গ্লাস থেকে মানে একটু জল শরীরের মধ্যে ছিটিয়ে দেয় আর কিছু পান করার জন্য বলে। তখন গিয়ে ওই জল পান করতে গেলে তারা পুরা সম্পূর্ণ মূর্ছিত অবস্থায় এখানে প্রায় ঘন্টা এখানে পড়ে থাকে। তখন থেকে হুশ, এখান থেকে যখন হুশ আইব, হুশ আওয়ার পরে তারা বাড়িতে যাওয়ার পর মানে ওই মানে মূর্ছিত যে অজ্ঞান হয়ে যায় বারবার, তারা প্রায় বর্তমানেও চলিয়ে আসতেছে এটা। তারা স্কুলে গিয়ে যে সময় মানে ওই মূর্ছিত অবস্থায় পড়ে গেছে, মূর্ছিত থেকে ঘুরে আসার পর তখন গিয়া তারা একটা দায়িত্ব নিতে চাইছে যে আমরা এখন খ্রিস্টান, হ্যাঁ, তোমরা বুদ্ধিস্ট ছাত্র যা স্কুলে আসো, তোমরা সব বুদ্ধিস্ট ছাত্র স্কুল থেকে বার হইয়া যাও, আমরা যেহেতু খ্রিস্টান, আমরা স্কুলে থাকবো, ক্লাস করব। এভাবে তারা কত কিছু মানে চালিয়ে গেছে। এটা আমরা স্কুলের বিদ্যালয়ের শিক্ষক বর্তমানে আছে, আর এসএমসি কমিটি আছে, তারা অভিভাবক পক্ষ আছে, সম্পূর্ণ তারা জবাব দিবে। তাই আমরা ভয়ে ভীত হয়ে তখন গিয়া তারা খ্রিস্টান যে দুই পরিবার খ্রিস্টান হয়েছে, তারা আমরা বলতে বাধ্য হয়েছে, তোমরা যেহেতু এরকম মূর্ছিত মানুষ যদি জলে পুড়িয়ে যায়, যদি আগুনে পুড়ে যায়, তাতে তার দায়িত্ব কে নেবে? কিন্তু তারা পূর্ণময় চাকমা বলেছেন, এই দায়িত্ব তো আমরা নিতে পারবো না, কারণ তারা যদি কোনো জলে পুড়িয়া মৃত্যু হয়, আগুনে পুড়িয়া মৃত্যু হয়, এই দায়িত্ব আমরা কিভাবে নিব? তাহলে একটা সৎ উত্তর দিয়েছেন আবার, এই অবস্থা আমি অজ্ঞান, আমি পাগল, আমি এর আগে আমিও হয়ে গেছি, কিন্তু আমার তারা জবাব দিয়েছে, আমি 3 মাস পর বা 4 মাস পর এরকম আমার ঠিক, আপনি ঠিক হয়ে গেছে। তা আমরা তো এভাবে কিন্তু ভরসা করতে পারছি না। তাই আমরা তাদের কাছে ভরসা চাইছি, আমি, তারা যদি কোনো ব্যাপারে মৃত্যু হয় এই অজ্ঞান অবস্থায় বা পুড়ে যায়, আগুনে পুড়ে যায়, এই দায়িত্ব তোমরা সব নিতে হবে। কিন্তু তারা কোনো এই দায়িত্ব পালন করতে বাধ্য নয়। তাই আমরা তাদের বলছি, তোমরা যেহেতু খ্রিস্টান ধর্ম গ্রহণ করছো, আমরা বৌদ্ধ ধর্মে থাকবো, আমরা নিয়ম যা আছে, তোমরা খ্রিস্টানের যা নিয়ম আছে, এটা আমরা কোনো মিল হইতো না। আমরা আমরা ভাবে থাকবো, তোমরা যখন নিজে নিজে সরিয়ে গেছো, তোমাদের লগে আমরা কোনো ইয়ে থাকবে না, আর যোগাযোগ থাকবে না, চলাফেরা চলবে না। এই বলে আমরা মানে তারার লগে এই অতটুকু পর্যন্ত পৌঁছে গেছি। আপনার নামটা? আমার নাম লক্ষ্মীচন্দ্র চাকমা, আমি আন্ডারসরা পঞ্চায়েত থেকে মানে বলছি আর কি। Rajakhor Agulini simi Omitni kokthum chini khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi chini khorang. সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। প্রতিটি কেনাকাটায় নিশ্চিত স্বর্ণমুদ্রা, 20 গ্রাম ও তার ঊর্ধ্বে সোনার গয়নার কেনাকাটায়। তার নিচে প্রতি কেনাকাটাতেও থাকছে আকর্ষণীয় উপহার। 200 টাকার ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গ্রহরত্নের এমআরপির ওপরে। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্র পাঁচটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আসন্ন শারদীয়ার এই পুণ্য লগ্নে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারি আরও একবার হাজির সোনার গহনার আকর্ষণীয় সম্ভার নিয়ে, যেখানে আপনারা পেয়ে যাবেন সোনার গহনার মজুরিতে 30 শতাংশের বিশেষ ছাড়। সাথে থাকছে প্রতি 50,000 টাকার কেনাকাটায় নিশ্চিত উপহার ও 1 লক্ষ টাকার কেনাকাটায় একটি সোনার কয়েন। এছাড়া যে কোনো রূপোর গহনার মজুরিতে পেয়ে যান 100 শতাংশের বিশেষ ছাড়। আকর্ষণীয় অফারগুলো চলবে শুধুমাত্র 7ই অক্টোবর থেকে 24শে অক্টোবর পর্যন্ত। তাই মেতে উঠুন পুজোর আনন্দে, আর কেনাকাটা হোক শুধুমাত্রই মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। Swarnakomal Jewellers Sharad Argha o samwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora. Mega Lucky Draw o tongnai 40 gram ni rangchakni kanmanwi tei Daily Lucky Draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwini bainao, 25% khaikwlaimung rwjaknai rangchakni kanmanwini bainao, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwino swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. O samwtaini tero chwng sasa wngwi tongthwng. Tripura hasteni joto lukurokno o samwtaini kha kaham yapharo. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গয়নাতে 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। एक double scoop vanilla. Thanks, bro. नया हीरो ज़ूम है। इसके तो बड़े टायर्स हैं। इससे तो रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप्स हैं। हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights, जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू ज़ूम पे क्या कर रहा है? Plain vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया हीरो ज़ूम। ज़ूम मचा ले। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Phainai Osa Mwtai terni o hapharo lukurokni muchungmano teibo mwchangkukmani khlaiwi tisanani naharmungo haino hai rangchakni dal bidal hamkukmani offer tubui phai sokphai phirkha Ma Kunjasri Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat tei 1 lakh ni paimungo mannai kaisa gold coin. Aboni logi logi rupani kanmungni making charge ni sakao 100% discount. Phiyaba muitu narwkdi o offer tongnai 7 October salmari ni simi 24 October salmari jora. Khatungma tei tongthokma bai kupulung wngwi phaithung norokni naitungmung tei paimung. Phiyaba norokni paimung Ma Kunjasri Jewellers ni thani simino wngthung. Swarna Bhavan ni wngwi joto Tripura ni lukurokno Osa Mwtai ni bagwi ani khani chibai tai kha kaham yapharo. Swarna Kamal Sharadorbar ni offer chengsajaknai 11 October ni simi 21st October jora. O Osa Mwtai ni offer o norok kwbangma podrepod sokat tai discounts rokbo manwi mannai. Joto manwi paithani o norok rangchakni puisa tai 100% kanmani yok o tai discount ni making charge o norok uki mannai. Khulumkha, o Osa Mwtai ni jorao norok jotoni nok nukhungono kaham kwrwng, tongthok chathok tei chwngsacha wngwi tongthung. Omo hai jora kahamni jorao Swarna Kamal Jewellers tubui phaikha norokni bagwi kaisa kaham offer. Oro jagao norok manai rangchakni bainao 25% khe khaiklaimung tei mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi. Hwnkhe daily lucky draw khe tongnai kaitham home appliance. Tei oro jagao kwcham rangchakni manwino swlaiwi norok hallmark gwnang kwtal rangchakni manwi mananibo sep mano. O mandano rwgwi norok jotono no borokno ang kha bai khobo. Hwnkhe o Osa Mwtaini jora norok jotoni bagwino chwngsacha tei tongthotok wngwi tongthung. Hambai. Hambai. Radhakrishna জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরের নেকলেস জেতার দুর্দান্ত সুযোগ, সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ একবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2023। সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। প্রতিটি কেনাকাটায় নিশ্চিত স্বর্ণমুদ্রা, 20 গ্রাম ও তার ঊর্ধ্বে সোনার গয়নার কেনাকাটায়। তার নিচে প্রতি কেনাকাটাতেও থাকছে আকর্ষণীয় উপহার। 200 টাকার ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গ্রহরত্নের এমআরপির ওপরে। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্র পাঁচটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আসন্ন শারদীয়ার এই পুণ্য লগ্নে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারি আরও একবার হাজির সোনার গহনার আকর্ষণীয় সম্ভার নিয়ে, যেখানে আপনারা পেয়ে যাবেন সোনার গহনার মজুরিতে 30 শতাংশের বিশেষ ছাড়, সাথে থাকছে প্রতি 50,000 টাকার কেনাকাটায় নিশ্চিত উপহার ও 1 লক্ষ টাকার কেনাকাটায় একটি সোনার কয়েন। এছাড়া যে কোনো রূপোর গহনার মজুরিতে পেয়ে যান 100 শতাংশের বিশেষ ছাড়। আকর্ষণীয় অফারগুলো চলবে শুধুমাত্র 7ই অক্টোবর থেকে 24শে অক্টোবর পর্যন্ত। তাই মেতে উঠুন পুজোর আনন্দে, আর কেনাকাটা হোক শুধুমাত্রই মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। Swarna Kamal Jewellers Sharad Argha Osa mwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora. Mega Lucky Draw o tongnai 40 gram ni rangchakni kanmanwi tei Daily Lucky Draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwini bainao, 25% khaikwlaimung rwjaknai rangchakni kanmanwini bainao, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwino swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. Osa mwtaini tero chwngsasa wngwi tongthwng. Tripura hasteni joto lukurokno Osa mwtaini kha kaham yapharo. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গয়নাতে 15% ও গৃহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। एक double scoop vanilla. Nice, bro. नया हीरो ज़ूम है। इसके तो बड़े टायर्स हैं। इससे तू रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप से हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights, जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू ज़ूम पे क्या कर रहा है? Plain vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया हीरो ज़ूम। ज़ूम मचा ले।